హలో హాయ్ ఫ్రెండ్స్, వీడియోలో కనబడుతున్న నూలాన్ పట్టా అండి. ఇది ఒక 7 months ఏజ్ ఉంటుంది. ఇది లాంగ్ టైల్కి సంబంధించిన పుంజండి. టైల్ కౌంటింగ్ కానీ చాలా బాగుంటుంది. ఈ లైన్లో అంతా టైల్ బాగా వస్తుందండి. ఇది వీడియోలో మీకు టైల్ సరిగ్గా కనిపించకపోవచ్చు, బట్ ఇది మంచి టెంపర్ టైల్ అండి. ఈ కలర్ కూడా మంచి కలర్ అండి. ఇప్పుడు బాగా ట్రెండింగ్లో ఉండే కలర్లలో ఇది ఒక కలర్ అండి. హైట్ గేట్ అంతా బాగుంటుంది. ఓన్లీ 7 months ఏజ్ ఉంటుందండి. టైల్లో కొన్ని కీరి ఈకలు కూడా ఉంటాయండి. మెడకి కొంచెం టైల్లో కూడా కొంచెం కీరి ఈకలు ఉంటాయి, ఎందుకంటే దీని బ్యాచ్ అంతా కీరీలు వచ్చినాయి. ఇది పక్కా కీరి అని మాత్రం నేను చెప్పను, నూలాన్ అనే చెప్తున్నాను. బాడీ స్టైల్ కానీ, యాక్టివ్నెస్ కానీ, ఐ ఐ కానీ, బీక్ కానీ, గ్లామర్ కానీ చాలా బాగుంటుంది. ఈ పుంజు సేల్స్కి అయితే ఉంది. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే నా నెంబర్కి కాల్ చేయండి ఫ్రెండ్స్.